보청기 하나로 바뀐 하루, 태기형 보청기 상담실 이야기. 저는 이제 핸드폰하고 연결해서 쓰는 거야. 그리고 이제 또 상담하면서 또 보여주고, 전화 오면 여기로 들어가지. 그 핸드폰하고 연결해서 쓰는 거는 저는 편해요. 블루투스로 이렇게 놔두면 내비게이션을 지금 그 핸드폰 내비게이션 쓰시잖아요? 네. 그러면 직접 이리로 들어와요. 저도 그걸 가장 많이 써요. 누르면 내비게이션으로. 그리고 뭐 청소라고 뭐 빼지 그거 쓰는 거. 청소는 네. 칫솔이 제일 좋아요. 칫솔로 아침에 네. 딴 데 와요. 요 앞에만 이렇게 살살 그러면 털어주시고요. 요 안에가 이제 기지가 끼는데 이거 뺐다 꼈다 그러시니까 잘 안 들리고 이럴 때는 오세요. 오시면 제가 또 깔끔하게 청소해 드릴 테니까요. 가까운 게 그런 게 좋은 거예요. 굿모닝 보청기. 굿모닝.